అనంతపురం కలెక్టరేట్ ఆఫీసులో గన్ మిస్ఫైర్ అయింది. కానిస్టేబుల్ సుబ్బరాజుకు తీవ్ర గాయాలు కావడంతో ఆసుపత్రికి తరలించారు. తుపాకీ క్లీన్ చేస్తుండగా మిస్ఫైర్ అయినట్లు తెలుస్తోంది. అనంతపురం కలెక్టరేట్ ఆఫీసులో గన్ మిస్ఫైర్ అయింది. దీంతో కానిస్టేబుల్ సుబ్బరాజుకు తీవ్ర గాయాలైనట్లు తెలుస్తోంది. ఇదే అంశానికి సంబంధించిన పూర్తి వివరాలను మా ప్రతినిధి రామాంజనేయులు అడిగి తెలుసుకున్నారు. రామాంజనేయులు, చెప్పండి, గన్ మిస్ఫైర్ అవడం వల్ల కానిస్టేబుల్ కి గాయాలైనట్లు తెలుస్తోంది. ప్రస్తుతం ఆయన ఆరోగ్య పరిస్థితి ఎట్లా ఉంది? మనం విజువల్స్ లో కూడా చూస్తున్నాము. ఆయనకి ట్రీట్మెంట్ చేస్తూ కూడా డాక్టర్స్ ఉన్నారు. ప్రస్తుతం ఆయన పరిస్థితి ఏంటి? అనంతపూర్ జిల్లా కలెక్టర్ లో ఏదైతే హెడ్ కానిస్టేబుల్ గా సుబ్బరాజు విధులు నిర్వహిస్తున్నారు. ఈ రోజు ఉదయం మార్నింగ్ 5:30 ఆయన విధులకు హాజరయ్యారు. విధులకు హాజరైన భాగంగా కూడా ఆయన ఏదైతే వెపన్ దానికి సంబంధించినది కూడా క్లీనింగ్ చేస్తూ డ్యూటీలోకి వచ్చిన తర్వాత 5:30 ప్రాంతంలో గన్ క్లీన్ చేసే ప్రయత్నంలోనే ఒక్కసారిగా మిస్ఫైర్ అయిపోయి అయితే కుడి భుజము ఏదైతే బ్యాక్ బుల్లెట్ దూసుకెళ్లిపోయింది. అయితే తీవ్ర గాయాల రక్తస్రావం అవడం, అదేవిధంగా తోటి ఉద్యోగస్తులు కూడా అక్కడ గమనించడంతో శబ్దం వచ్చి ఆయన్ని ఉటావుటిగా సుబ్బరాజుని ప్రభుత్వ ఆసుపత్రికి తరలించేసి మెరుగైన వైద్యం అయితే అందిస్తున్నారు. దాని మీద జిల్లా ఎస్పీ కూడా అయితే జగదీష్, అదేవిధంగా దాని వడ్డౌన్ పరిధిలోని సిఐ మొత్తము రాజేంద్ర యాదవ్ ఇదంతా కూడా పోలీసులు కేసు నమోదు చేసుకుని అయితే విచారణ చేపట్టారు. పూర్తిగా అయితే ఇది మిస్ఫైర్ అయింది, ఎలాంటి ఇది సందేహం లేదు. అదేవిధంగా ఆ గన్ను క్లీన్ చేసే ప్రాంతంలోనే ఒకసారిగా ఎదుట బటన్ నొక్కి ఎదుతో రాంగ్ బటన్ నొక్కడంతో అక్కడ సుబ్బరాజుకి గాయాలైన పోలీసులు అయితే తెలిపారు. అయితే పూర్తిగా విచారణ అయితే చేపడుతున్నాం. ఇది నిజంగా మిస్ఫైరా లేకపోతే ఏమన్నా ఆత్మహత్య చేసుకునే ప్రయత్నం జరిగింది అనేది కూడా పోలీసులు అయితే విచారణ చేపట్టారు. దీనికంతా కూడా పూర్తిగా ఇప్పటికైతే సుబ్బరాజుకి ప్రభుత్వ పెద్ద ఆసుపత్రిలో మెరుగైన వైద్యం అయితే అందిస్తున్నారు. ప్రాణాపాయ స్థితిలో అయితే ఏం లేదని పోలీసులు అయితే తెలిపారని చెప్పొచ్చు. రైట్, థ్యాంక్ యూ రామాంజనేయులు.